제주에 오면 마음이 탁 트여요 언제 와도 편안해지는 푸른 녹차밭 노란 광채로 가득한 유체 아득하게 펼쳐진 바람바다 상큼한 감귤나무들까지 숲에서는 나도 모르게 호흡이 깊어집니다 흩날리는 억새 그리고 바람 하늘을 붉게 물들인 누울 자연은 어떤 예술보다도 감동적입니다 제주도에서 자연의 색과 향기를 만끽하며 나도 그런 사람이고 싶다는 생각을 했습니다 맑고 깨끗하고 편안한 이니스프리처럼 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 감사합니다.